비행기를 타러 왔는데요. 비행기 타러 간 건 아니고 제주도요. 원래는 여기가 아니었는데요. 진짜 그만 끊어서 진짜 아무튼 좀 움직였는데 열이 펄펄 나요. 그렇게 추락할까봐 너무 긴장돼요. 아니 왜 우리만 멈춰있지? 다른 거 다 출발했네? 어이없네. 좀 빨리 좀. 아휴. 왜 이렇게 출발 안 하죠? 진짜. 움직였는데요? 근데 왜 다시 뒤로 가죠? 속도가. 흔들흔들거려요. 왜 원래 있던 자리로 돌아가지요? 아닌 것 같은데요? 으악, 너무 덜컹거려요. 점점 속도가 올라가는데요? 지금 저 둘 움직이는 거 보이시죠? 지금 올라가는 거 맞지? 이륙. 우리 오빠가 이륙하는 거 맞대요. 저도 움직이죠? 정말 이륙하는 거 맞아요? 왜 점점 이륙하는 게 아닌 것 같죠? 원래 여기서 비행 모드로 해놨던데요. 그러니까 이륙하는 거 보여드릴게요. 지금요. 왜 출발 안 할까요? 하늘로 왜 안 올라가죠? 원래 이런 건가요? 맞는 거 같긴 하네요. 사람이 있으니까 살짝 시끄러운 점 주의 부탁드려요.
시끄럽네요. 아, 저기가 이제 날아가는 곳인가요? 아, 떨린다요. 떨린다요? 떨려요. 두근두근. 새근새근? 내근내근. 응? 승인 여러분, 저기 호흡이 육하겠습니다. 좌석 벨트에 매셨는지 다시 한번 확인해 주시기 바랍니다. 감사합니다. Ladies and gentlemen, we'll take off soon. Please make sure that your seatbelts fasten. Thank you. 아, 저기 쪽으로 가면은 이제 이제 하늘로 올라가나 봐요. 이륙이라고 해야 되나 이걸? 언제까지 기다려야 돼? 나갈래. 응? 안 올라가요. 지루하네요. 할아버지, 눈 떠야죠? 할아버지, 할머니 이렇게 가면 어떻게 됐어요? 할아버지, 할머니 이렇게 가면 어떻게 됐어요? 그럼 박자인데? 어머, 이거 되게 시끄럽네요. 알았어. 걱정 마. 뜰 때 다시 보여드릴게요. 출발을 하려나 봐요. 출발합니다. 출발. 출발. 우와, 출발해요. 하늘로 살짝 올라가는 것만 보여드릴게요. 힘이 되게 세네요. 오, 날개 펄럭펄럭 거려요. 대박이네요. 대박. 오, 올라갔어요. 와, 올라간 거 보이시죠? 날이 진짜 시끄러워. 우와. 레알 대박이네요. 여기서 떨어지면 완전 죽을 것 같아.
한번 또 찍을게요.